އެއަށްފަހުގަ އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީތީ އަޅުގަނޑުމެންގެ ވާޖިބަކީ ނުވަތަ އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ ޙައްޤުތަކަކީ ކޮބާތޯ، އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމުވާ ކަންތައްތަކަކީ ކޮބާތޯ ބަލާއިރުގަ މި ޢިލްމުވެރިން ހަތަރު ކަމެއް ފާހަގަ ކުރައްވާފަވޭ އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމުވެގެންވާ. އޭގެ ތެރެ އެއްކަމަކީ އެއީ މި އަޅުގަނޑުމެންނަކީ މުސްލިމުން ކަމުގަ ވީތީ، އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާންވާ ބަޔަކު ކަމުގަ ވީތީ، އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެން ގަބޫލުކުރާ ހަގީގަތެއް، އަޅުގަނޑުމެން މި ދުނިޔޭގަ މި ލެއްވިފަ މިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރަންކަން، އާޚިރަތް ދުވަސް ކާމިޔާބު ކުރަން. އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެބަޖެހޭ ކިޔަމަންތެރިވާންޖެހޭ ކަންތައްތަކަށް ކިޔަމަންތެރިވާން، ނަހީ ކުރައްވާފަ ކަންތައްތަކުން ދުރުހެލިވާން. އެހެން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކަށް ކިޔަމަންތެރި ވެވޭނީ، އެ އަމުރުފުޅުތަކަށް ކިޔަމަންތެރިވާ މި ގޮތް އެނގިގެން. ނަހީތަކުން ދުރުހެލި ވެވޭނީ، ނަހީ ކުރެއްވީ ކޮން ކަންތައްތަކެއްކަން އަޅުގަނޑުމެންނަށް އެނގިގެން. އެހެން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމުވާ އެއްކަމެއް އެއީ ދީނުގެ ޢިލްމު އުނގެނި ދަސްކުރުން. އެހެންވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ އަންގަވަނީ، طلب العلم فريضة على كل مسلم. ވަރަށް ޞަރީޙަ، ވަރަށް މި ސާފު ޢިބާރާތަކުން ބަޔާން ކުރައްވަނީ، طلب العلم، ޢިލްމު އުނގެނުމަކީ އެއީ فريضة، ވާޖިބެކޭ އެއީ، على كل مسلم، ކޮންމެ މުސްލިމެއްގެ މައްޗަށް. މީގެ މުރާދަކީ، މީގެ މާނައަކީ ފަހަރެއްގަ ކޮންމެ މީހަކު ބޮޑު ޢިލްމުވެރިޔަކަށް ވާ ވާހަކައެއް ނޫން. އޭގެ މާނައަކީ، އަޅުގަނޑުމެން ދީނީ ގޮތުން އަޅުގަނޑުމެންނަށް ޢަމަލުކުރުން ލާޒިމުވާ ކޮންމެ ކަމެއްގެ ޢިލްމު އަޅުގަނޑުމެން ޖެހޭނެ އުނގެނި ދަސްކުރަން. މިސާލަކަށް، ނަމާދު ކުރުން އެ އަޅުގަނޑުމެން ކޮންމެ މުސްލިމަކު ކުރަން ޖެހޭ ކަމެއް. އެހެންވެއްޖެއްޔާމު އެ ނަމާދު ޞައްޙަވާ މިންވަރަށް އެ ނަމާދު ކުރުމާ ގުޅޭ ޢިލްމު އަޅުގަނޑުމެން ޖެހޭނެ ދަސްކުރަން. މިސާލަކަށް ފާތިޙާ ސޫރަތް އަޅުގަނޑުމެން ނުކިޔަވާ ކަމުގަ ވާނަމަ ނަމާދު ޞައްޙައެއް ނުވާނެ. އެހެންވެއްޖެ ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ފާތިޙާ ސޫރަތް ހިތުން ދަސްކުރެވެން ޖެހޭނެ. އެއީ އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބުވާ ކަމެއް. އެހެންވީމާ، ދީނުގަ އަޅުގަނޑުމެންނަށް ކޮންމެހެން އެނގެންޖެހޭ މަޢުލޫމާތުތައް އުނގެނި ދަސްކުރުން، އަޅުގަނޑުމެންނަށް ވާޖިބުވާ މިންވަރު އެ ދަސްކޮށް އުނގެނި ދަސްކުރުމަކީ އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމުވެގެންވާ ކަމެއް. އެހެން އެގޮތުން މިސާލަކަށް ނަމާދުގެ ޙުކުމްތައް، ނަމާދު ބާޠިލުވާ ކަންތައްތަކާ މިއެއްޗެއް އެނގެންޖެހޭނެ، ރޯދަޔާ ބެހޭ ޙުކުމްތައް އަޅުގަނޑުމެންނަށް އެނގެންޖެހޭނެ. ޒަކާތް ވާޖިބުވާ މީހުންނަށް ޒަކާތް އަދާކުރަންޖެހޭނެ، އޭގެ ޙައްޤުވެރިންނަކީ ކޮބާކަން އެނގެންޖެހޭނެ، މިންވަރަކީ ކޮބާކަން އެނގެންޖެހޭނެ. އެހެން އެގޮތުން އެ މިންވަރު އަޅުގަނޑުމެން އުނގެނި ދަސްކުރަން ޖެހޭ. ހަމަ އެގޮތަށް ނަހީ ކުރައްވާފަ ކަންތައްތަކެއް އެބަހުރި، ޒިނޭ ކުރުން ޙަރާމް، ރާ ބުއިން ޙަރާމް، ރިބާ ޙަރާމް، މި ކަންތައްތައް އަޅުގަނޑުމެންނަށް އެބަ އެނގެންޖެހޭ. އެހެންވީމަ، އެއީ އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމުވާ އެއްކަމެއް. ދެވަނަ ކަމަކީ، އަޅުގަނޑުމެންނަކީ މުސްލިމުން ކަމުގަ ވީތީ، އަޅުގަނޑުމެންގެ މި އެނގެން އެބަޖެހޭ، ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަ އީމާންވަމޭ ބުނެފަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އަހަރެމެންގެ ރަސޫލާ ކަމަށް ތިމަންނަ އީމާންވަމޭ ބުނީމަ، އަދި އެހާ ހިސާބަކުން ނިމުނީކީއެއް ނޫން. އެ ޢަމަލުވެސް ކުރަން އެބަޖެހޭ، ޢަމަލުންވެސް އެބަ ފެންނަން އެބަޖެހޭ. އެހެންވީމަ ދެވަނައިން އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމުވާ ކަމަކީ، އަޅުގަނޑުމެން އުނގެނުނު އެއްޗަކާ އެއްގޮތަށް އަޅުގަނޑުމެން ޢަމަލު ކުރުން. އެއަށް އަޅުގަނޑުމެން ފޮލޯ ކުރުން، އެއަށް ޢަމަލު ކުރުން، ޢަމަލީ ގޮތުން އޭތި ދެއްކުން. އަޅުގަނޑުމެންގެ ތެރޭގަ ބައެއް ބޭފުޅުންނަށް ވިސްނިފަ އިންނަ ވިސްނުމެއް ކަންނޭނގެ މި ﷲ އަށް އީމާންވެ ރަސޫލާގެ ރިސާލަތަށް އީމާންވީމަ ދެން ތިމަންނަޔަށް ސުވަރުގެ ގެރެންޓީ ވިޔަ ދެން އެހާ ހިސާބުން ތިމަންނަ ދެން ޢަމަލު ނުކުރިޔަސް ނަމާދު ނުކޮށް އުޅުނަސް ރޯދަ ނުހިފިޔަސް ތިމަންނަ ސުވަރުގެ ވަދެވޭނެ. އަސްލު އެ ވަރަށް ބޮޑު ގޯހެއް އަސްލު. އެއީ އަޅުގަނޑުމެން ބަލާ ކީރިތި ޤުރުއާނުގެ އެއްކޮޅުން އަނެއްކޮޅަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލައިފިއްޔާ ފެންނާނެ. މުޅިން ވެސް ކީރިތި ޤުރުއާނުގަ ސުވަރުގޭގެ އަހުލުވެރިންގެ ވާހަކަ، ސުވަރުގެ ވަދެވޭނެ މީހުންގެ ވާހަކަ ބަޔާންކުރަމުން މުޅިން ވެސް އަންނާނެ ދެ ސިފައެއްގެ ވާހަކަ އެމީހުންނަށް. މައިގަނޑު ދެ ސިފައެއްގެ ވާހަކަ އަންނާނެ. އެއްކަމަކަށް އަންނަނީ އީމާންކަމުގެ ވާހަކަ. ދެވަނަ ކަމަކަށް އަންނާނެ އެއާއެކުގަ ޞާލިޙު ޢަމަލުގެ ވާހަކަ. ހަމައެކަނި އީމާންކަމުގެ ވާހަކައަކުން ނިންމާލާފަކަށް ނީންނާނެ. މިސާލަކަށް ބަލާ، ކީރިތި ޤުރުއާނުގެ ބަޤަރާ ސޫރަތުގަ ﷲ ވަޙީ ކުރައްވާފައިވޭ، وبشر الذين آمنوا وعملوا الصالحات. ކަލޭގެފާނު އެބައިމީހުންނަށް ޚަބަރު ދެއްވާށި. ކޮން ބަޔަކަށް؟ الذين آمنوا، އީމާން، وعملوا الصالحات، ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުންނަށް، أن لهم جنات تجري من تحتها الأنهار. އެބައިމީހުންގެ ފާގެ ދަށުން ފެންކޯރުތައް ހިނގަން ހުންނަ ސުވަރުގެތައް އެބައިމީހުންނަށް ވާކަން. ހަމަ އެގޮތަށް ބަޤަރާ ސޫރަތުގެ 82 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފައިވޭ، والذين آمنوا وعملوا الصالحات أولئك أصحاب الجنة. އީމާންވެ ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުން أولئك أصحاب الجنة، އެއީ ސުވަރުގޭގެ އަހުލުވެރިން. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ކޮންމެ ހުކުރު ދުވަހެއްގަ ކިޔަވާ ސޫރަތެއް ކަހަފް ސޫރަތް، އެ އާޔަތުގަ، އެ ސޫރަތުގަ ﷲ ވަޙީ ކުރައްވާފައިވޭ، إن الذين آمنوا وعملوا الصالحات. މި އެކި ޢިބާރާތްތަކުން މި ރެކޮމެންޑް އެ ވާހަކަ މި ބަޔާން ކުރަނީ. إن الذين، ހަމަކަށަވަރުން އީމާންވެ، وعملوا الصالحات، ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުން، كانت لهم جنات الفردوس نزلا. އެބައިމީހުންނަށް ވަންނާނެ ތަނެއްގެ ގޮތުގަ ފިރްދައުސް ކިޔުނު ސުވަރުގެ ތިމަން އިލާހު ތައްޔާރު ކުރެއްވި. ޙަޝްރު ސޫރަތުގަ މުޅި އިންސާނިއްޔަތު ވަނީ ހަލާކެއްގެ ތެރޭގަ ކަން ބަޔާން ކުރުމަށް ފަހުގަ އެއިން އިސްތިސްނާވާ މީހުންގެ ވާހަކަ ބަޔާން ކުރެއްވި ވަޙީ ކުރައްވަނީ ކީކޭ؟ إلا الذين آمنوا وعملوا الصالحات. އީމާންވެ ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުން. އެމީހުން ހަލާކުގެ ތެރެއިން ސަލާމަތްވެގެން ވާނެ. އެހެންވީމަ ކީރިތި ޤުރުއާނުގެ މުޅި ޤުރުއާނަށް އަޅުގަނޑުމެން ބަލާލި ކަމުގަ ވެސް މުޅިން ވެސް ސުވަރުގޭގެ އަހުލުވެރިންގެ ވާހަކަ އަންނައިރު މި ދެ ސިފަ އަންނާނެ. އީމާންކަމާ އެކުގަ ޞާލިޙު ޢަމަލުގެ ވާހަކަ އަންނާނެ. އެހެންވީމަ ދެވަނައިން އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމްވާ ކަމެއް އެއީ އަޅުގަނޑުމެން އަސްލު އުނގެނުމަކުން އަދި އެނގުމަކުން އެހާ ހިސާބުން ނުފުދޭ. އެއަށް އަޅުގަނޑުމެން އެބަޖެހޭ ޢަމަލު ވެސް ކުރަން. ދެން ތިންވަނަ ކަމަކީ އެއީ މި ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ الدعوة إليه. އަޅުގަނޑުމެން އުނގެނި އަޅުގަނޑުމެން އަމަލު ކުރި މިހާ ހިސާބުން އަދި އަޅުގަނޑުމެންގެ ޒިންމާ އަދި ނިމުނީ ކިޔެއް ނޫން. އަޅުގަނޑުމެން އެބަޖެހޭ ކޮންމެ މީހަކުވެސް އެބަޖެހޭ އެހެން މީހުންނަށް ދައުވަތު ދޭން މި އިސްލާމް ދީން. ދައުވަތު، މާނައަކީ ދައުވަތު ދީ އަޅުގަނޑުމެންގެ ދީނުގެ ތެރެއަށް ވައްދަން އެބަޖެހޭ، ދީނު އުޅޭ މީހުންނަށް ދީނަށް މި އުޅުމަށް އަޅުގަނޑުމެން އެބަޖެހޭ ދައުވަތު ދީ ހަދަން. ދެން އޭގެ ކޮންމެސް ވަރެއްގެ ތަފްސީލްތަކަށް އަދި އުއްމީދު ކުރަން ކުރިން ހުރި ބަޔާންތަކުގަ ދާނެ ކަމަށް، އޭގެ ތަފްސީލަކަށް ނުދާނަން. ހަތަރުވަނަ ކަމަކަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، މި ކަންތައްތައް އަޅުގަނޑުމެން ކުރާއިރު، ޢިލްމު އުނގެނޭއިރުގަ، ޢަމަލު ކުރާއިރުގަ، ދައުވަތު ދޭއިރުގަ ވަރަށް ބޮޑަށް ކެތްތެރިކަން ބޭނުންވާނެ. އެހެންމަ ކެތްތެރިވާން. ދެން ކެތްތެރި ވެވޭނީ ވަރަށް ބޮޑަށް އިޚްލާޞްތެރި ވެގެން އަޅުގަނޑުމެން ޢަމަލު. އެހެންމަ މައިގަނޑު ގޮތެއްގަ ޚުލާޞާކޮށް ދަންނަވާނަމަ، މި ހަތަރު ކަމަކީ އަޅުގަނޑުމެންނަށް ދީނާ ގުޅިގެން އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމްވާ ހަތަރު ކަންތައް. އެހެންމަ މި ހަތަރު ކަންތައް އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ. އެއީ އަޅުގަނޑުމެންނަށް ދީނާ ގުޅިގެން އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމްވާ ހަތަރު ކަމެއް ގޮތުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ކަންތައް.